ลูกนี่เฮาจะเอาไปขายไสครับ ก็ของผมนี่ ส่วนมากก็สิเป็นเปิดสวนมาตัดเองเนาะครับ อ๋อ ก็คือเป็นองุ่นเชิงท่องเที่ยวเนาะ แม่นครับ ก็คือสันมันพอตัดมันออกก็ลูกค้าก็มาตัดเอง มักพวงใดก็คือตัดแล้วก็ สั่งกิโล แม่นครับ เฮาขายอยู่หน้าสวนนี่กิโลจักบาทครับ ผมขาย ตอนนี้ผมขายอยู่โลละ 200 นะครับผม มาชมสวนองุ่นครับ อยู่ที่บ้านส้มฮง อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ด เป็นสวนองุ่นที่กำลังให้ผลผลิตครับ เดี๋ยวไปทำความรู้จักกับเจ้าของสวนเลยครับ ครับ สวัสดีครับ สวัสดีครับผม ครับ แนะนำตัวหน่อยครับ ผมนายสันติ สิงห์ปันนานะครับ เป็น ครับผม เจ้าของสวนองุ่นอยู่นี่นะครับ ครับ ช่องทางการติดต่อล่ะครับ มีบ่ครับ ก็มีไอ้เพจสวนนะครับ สวนองุ่นนนทพัฒน์ แล้วก็ ครับ เบอร์โทรก็ 0916754426 นะครับ ก็ ครับผม นี่ สามารถติดต่อ สอบถาม เขาปลูกองุ่นสายพันธุ์หยังครับนี่ครับ ไอ้พันธุ์ที่เหลียวเห็นอยู่นี่เป็นแบล็คโอปอนะครับผม เป็นสายพันธุ์แบล็คโอปอ ครับ กำลังเริ่มเข้าสีนะครับ ก็ แต่ว่ารอบนี้การขยายลูกแล้วก็การซอย คือเฮาเฮ็ดบ่ทันเนาะครับผม ครับ เฮาปลูกไว้อยู่นี่จักสายพันธุ์ครับ ตอนนี้อยู่ในสวนนี่มีอยู่ 10 สายพันธุ์ครับ 10 สายพันธุ์ ครับผม แต่ว่าก็สิคัดเหลืออยู่ประมาณสี่สายพันธุ์เนาะครับ น่าสิ พันธุ์ใดที่มันบ่ตอบโจทย์ก็สิทยอยเอาออกเนาะครับผม ครับ เฮาปลูกองุ่นมานี่ได้จักปีแล้วครับ ก็เริ่มแรกๆ เลยนี่ก็สิเข้าปีที่สี่แล้วครับผม ครับผม สายพันธุ์องุ่นของเฮานี่ เฮานำมาแต่ไสครับ เริ่มแรกเลยคือสั่งทางอินเทอร์เน็ตอย่างเดียวเนาะครับ ครับ ก็เริ่มแรกก็บ่ตรงปกหลายเนาะ ครับ ก็เลยมันเลยใช้เวลา เฮาเสียเวลาไปหลายอยู่ ย้อนที่ว่าเริ่มแรกนี่ ที่คนปลูกบ่ทันแพร่หลาย การสั่งสายพันธุ์หยังมันบ่ค่อยตรงปก สิว่าเฮาสิฮู้ว่าตรงบ่ตรง มันเป็นใช้เวลาอีกเป็นปีกว่า ครับ จังซี้แหมครับ แล้วการปลูกองุ่นนี่ดูแลยากบ่ครับ ก็ถามว่าดูแลยากบ่ ถ้าสมมุติว่าเฮาปลูกอยู่ในโรงเรือนเนาะครับ ครับ มันสิง่ายกว่าเฮาปลูกอยู่กลางแจ้งเนาะครับ ครับ เพราะว่าการใช้ยา การอิหยังจังซี้นี่ ยาฆ่าแมลงหรือว่ายาเชื้อโรคอิหยังจังซี้ มันสิบ่ค่อยได้ใช้เนาะครับ ถ้าเฮาอยู่ในโรงเรือน ครับ แต่ว่าถ้าเฮาปลูกอยู่ข้างนอก มันก็สิเป็นยาเชื้อรา ยาเพลี้ยไฟอิหยังจังซี้เนาะครับผม ครับ แล้วองุ่นนี่สามารถปลูกในประเทศไทยนี่ได้ทุกภาคบ่ครับ ณ ตอนนี้เนาะครับ ตามที่ฮู้ คืออยู่นี่น่าสิมีหมดทุก น่าจะปลูกได้ บ่แม่นทุกภาคครับ น่าสิมีทุกอำเภอแล้วครับ ณ เดี๋ยวนี้เนาะครับ ก็คือประเทศไทยเฮานี่ปลูกได้เนาะ แม่นครับ ปลูก ณ อยู่นี่ตามที่ผมเบิ่งแล้วนะ อยู่ในนี่น่าสิเป็นทุกอำเภอแล้วครับ ครับ แล้วการให้ปรุงให้ปุ๋ยนี่ เฮาให้จั่งใดครับ เริ่มแรกเลยครับ ก็ตามที่เฮาเฮ็ดง่ายๆจังซี้ก็ได้นะครับ มันก็บ่ได้ซับซ้อนหยัง ก็ลักษณะเริ่มแรกเฮาก็ใช้เป็นปุ๋ยสูตรเลี้ยงต้นก่อนนะครับ ก็คือว่าตัวหน้าหลาย ครับ แล้วก็เฮาก็พอแต่มันกิ่งก้านเต็มสาขา เฮาก็ขยับมาใส่สูตรเสมอ ครับ แล้วพออายุต้นมันได้อิหยัง เฮาก็ค่อยมาสะสมอาหารเป็นปุ๋ยตัวข้างหลังหลาย ครับผม มันก็สิเวียนกันอยู่จังซี้นะครับ ครับ พอแต่เป็นหน่วยก็สิวนกลับมาใส่ตัวหน้าหลาย ก็สิเวียนปุ๋ย สิเวียนกันอยู่แค่ส่ำนี้เนาะครับผม ครับ เฮาปลูกองุ่นนี่ เฮาปลูกไปแล้วนี่ เขาจะให้ผลผลิตอยู่จักปีครับ ก็ปีหนึ่งมันสิให้ผลผลิตอยู่สองรอบนะครับ ครับ แล้วก็ถามว่าอายุต้นมันโดนบ่ ครับ ณ อยู่นี่ที่ว่าเพิ่นปลูกก็คือว่าหลัก 20 ปีขึ้นนะครับ ปลูกครั้งเดียว แม่นครับ โอ้ น่าสนนะครับนี่ ปลูกองุ่นครั้งเดียว ก็เว้าง่ายก็บ่ได้ปลูกทุกปีจังซี้แหมครับ ครับ ก็คล้ายๆว่า มันก็สิให้ผลผลิตสองรอบ มันก็เพราะว่าเฮาต้องตัดแต่งกิ่งใหม่ไปเรื่อยๆทุกปีเนาะครับ มันสิบ่แม่นกิ่งเก่าเนาะครับผม ครับ อายุมันก็ แล้วพวกหญ้าพวกหยังที่เขาเกิดตามเหง้านี่ เฮาต้องเอาออกบ่ครับ ก็ผมก็สิ ยามมันยาวๆ ผมก็จั่งสิค่อยตัดออกนะครับ ก็มี ก็สิเป็นความชุ่มชื้นในดินไปนำ ครับ โอ้ ไงสวนผมมันอาจสิฮกแหน่ อาจสิเป็นอีกสไตล์หนึ่งนะครับ ลางสวนมันก็สิบ่ให้มีเลย ครับผม ก็แล้วแต่นะครับ มันก็ได้แบบว่าแล้วแต่เฮาคือกันนะครับ แล้วเฮาปลูกนี่ เฮาจะเอาไปขายไสครับ ก็ของผมนี่ ส่วนมากก็สิเป็นเปิดสวนมาตัดเองเนาะครับ อ๋อ ก็คือเป็นองุ่นเชิงท่องเที่ยวเนาะ แม่นครับ ก็คือสันมันพอตัดมันออก ก็ลูกค้าก็มาตัดเอง มักพวงใดก็คือตัดแล้วก็ สั่งกิโล แม่นครับ เฮาขายอยู่หน้าสวนนี่กิโลจักบาทครับ ผมขาย ตอนนี้ผมขายอยู่โลละ 200 นะครับผม พอขายบ่ครับ ก็มัน เดี๋ยวนี้ผลผลิตมันก็บ่ทันพอดอกครับ อาจสิมันน้อยโพดบ่ หรือจั่งใดก็บ่ฮู้ กำลังเริ่มขยายออกอยู่ครับ ครับผม เขามักน้ำบ่ครับ ก็ตอนนี้ผมให้น้ำอยู่มื้อละสองเวลา แต่ว่าบ่ได้ให้โดนนะครับ ครับ ให้แค่ประมาณ 5 นาที 10 นาที ต่อรอบ ครับผม ก็ถามว่ามักน้ำบ่ ก็แค่ว่ามันชื้นซื่อๆครับ บ่ถึงกับว่าต้องการน้ำอิหยังหลายเนาะครับผม ที่เฮาปลูกมานี่ เฮาประสบผลปัญหาหยังบ่ครับ คือตอนนี้เฮาเริ่มจากที่ว่าเฮาบ่รู้จักหยังเนาะครับ หมายถึงว่าเฮาบ่ได้มีความรู้ในเรื่องนี้เนาะครับ ครับ ก็ถามว่าใช้เวลาอยู่โดนเติบ ณ อยู่นี่ก็ถือว่า ก็เริ่มสิฮู้นิสัยของมัน บักองุ่นว่ามันสิไปในทิศทางใดเนาะครับ ก็คิดว่าก็สิพอไปได้ในปัญหาที่ว่าเฮาพ้อ แต่ว่าคันสมมุติว่า ณ อยู่นี่ปัญหาก็คือว่ามันบ่ทันมีองุ่นขาย บ่พอขายเนาะครับผม ครับผม แล้วพวกโรค พวกศัตรูเขานี่มีหยังแหน่ครับ หลักๆอยู่สวนนี่ของผมนี่มันก็สิ ตามที่ผมเฮ็ดมานี่ มันสิเป็นเพลี้ยไฟเป็นหลัก ครับ คือศัตรูที่ว่าน่าสิเป็นอันดับหนึ่งของเพลี้ยไฟ เพราะว่าโรงเรือนที่เฮาเฮ็ดนี่มันกันเพลี้ยไฟบ่ได้แม่นครับ แต่ว่ามันกันแมลงกันหยังได้ ครับ แต่ว่ามันกันเพลี้ยไฟบ่ได้ ถ้าเฮาคุมเพลี้ยไฟได้ก็คือว่ามันก็สิบ่ใช่ปัญหา ครับผม ในการเฮ็ดองุ่นเนาะครับ ครับ โอเคครับ สำหรับที่นี่ก็ขอบคุณหลายๆครับ ที่มาแนะนำเกษตรกรเกี่ยวกับการปลูกองุ่นครับ ครับผม ก็ขอบคุณหลายๆครับผม สวัสดีครับ